첫째는 비염, 둘째는 성조숙증, 막내는 중증 아토피. 저는 이렇게 세 아이를 키우고 있는 엄마입니다. 아이들이 모두 아프다 보니 병원 치료는 물론이고 생활습관과 주위 환경을 모두 신경 써 관리해 주어야 합니다. 하지만 현실은 저도 남편도 일을 하는 맞벌이 부부예요. 그렇다 보니 남들보다 청결에 더 많은 신경을 써야 함에도 시간과 체력의 한계가 느껴지곤 합니다. 이런 저희에게 이렇게 에어컨과 세탁기를 모두 분해해서 청소해주는 나눔 캠페인은 한 줄기 빛 같았어요. 너무나 깨끗하게 청소해주시고 마무리까지 완벽하게 해주셔서 제가 더 할 것도 없더라고요. 저희 집 에어컨과 세탁기가 이렇게 깨끗해질 수 있다니 앞으로도 꼭 정기적으로 청소해야겠다고 느꼈습니다.